వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో. ఫస్ట్గా సబ్స్క్రైబ్ చేసేసుకోండి. ఇలా స్టాచ్యూ ఉంది, దాని పేరు తెలిసి కామెంట్ చేసేయండి. మెయిన్ ఏంటంటే గుడ్ డే అంటున్నాను. ఫస్ట్ రూమ్ తీసేసుకున్నాను. టైట్గా ఉంది కదా, బ్రస్ట్ తీసుకుందాం అని చెప్పి. రూమ్ అయితే బాగానే ఉంది, క్లైమేట్ కూడా చాలా కూల్గా ఉంది ఇక్కడ. అండ్ అయితే ఏం లేదు, నెక్స్ట్ రూమ్ తీసేసుకున్నాం. రూమ్ ఏంటంటే నువ్వు ఫ్యామిలీతో కానీ ఫ్రెండ్స్తో కానీ వెళ్తే నీకు రూమ్ ఇస్తారు. సింగిల్ మెంబర్ వెళ్తే లాకర్లో ఇస్తారు. మేము ఫస్ట్ ఖాళీ లేవులే అని చెప్పి లాకర్ తీసుకున్నాం. బ్యాగ్స్ మొత్తం లాకర్లో పెట్టేసేసి కాసేపు అనుకున్నాం. మేము నెక్స్ట్ బార్ బై మౌంటా